환절기만 되면 목이 간질간질, 기침이 시작되고 가래가 끓다가 거의 한 달 가까이 가는 분들 생각보다 정말 많습니다. 매번 또 감기 걸렸나 보다 하고 넘기지만 정작 병원에서 검사해보면 감기가 아닌 경우도 꽤 많아요. 오늘은 이 환절기마다 반복되는 기침 가래가 단순 감기인지 아니면 숨은 만성 기침의 신호인지 구분하는 방법을 정리해 보겠습니다. 그리고 언제 꼭 병원에 가야 하는지 집에서 할 수 있는 관리법까지 실천 위주로 알려드릴게요. 이 영상은 일반적인 건강 정보이고 구체적인 진단 치료는 반드시 의료진과 상의하셔야 한다는 점도 함께 기억해 주세요. 먼저 가장 쉬운 구분 기준은 기간입니다. 급성 기침 3주 미만, 아급성 기침 3주 8주, 만성 기침 별표 8주 이상 별표 지속. 보통 감기나 가벼운 기관지염으로 인한 기침은 2주 안에 많이 좋아지고 길어도 3주 4주면 거의 사라집니다. 그런데 기침이 8주 이상 계속된다면 단순 감기라기보다는 만성 기침으로 보고 원인을 찾아야 해요. 특히 1년에 몇 번씩 환절기마다 비슷한 패턴으로 3, 4주 이상 기침이 반복된다면 매번 감기라고만 생각하지 말고 한 번쯤은 전문의 진료를 받아보시는 게 좋습니다. 그럼 감기 기침의 전형적인 특징을 먼저 볼게요. 1. 별표 갑작스럽게 시작 별표 목이 칼칼하고 콧물, 코막힘, 미열, 몸살과 함께 기침이 시작됩니다. 2. 별표 초반 3에서 5일이 가장 심한 별표 이때는 기침도 세고 가래도 끓고 목도 많이 아플 수 있어요. 3. 별표 1, 2주 사이에 점점 호전 별표 기침 간격이 점점 벌어지고 가래 양도 줄어듭니다. 4. 별표 밤에도 하지만 점점 줄어든 별표 처음 며칠은 밤에 더 심할 수 있지만 시간이 지나면 수면을 방해하는 정도가 줄어들어요. 즉, 감기 기침은 세게 왔다가 2주 안에 눈에 띄게 좋아지는 패턴이 많습니다. 물론 개인차는 있지만 분명히 나아지는 흐름이 느껴져야 합니다. 반대로 만성 기침을 의심해야 하는 대표적인 상황은 다음과 같습니다. 1. 별표 8주 이상 기침이 계속된다 별표 감기 증상은 거의 없는데 기침만 질질 오래 가는 경우. 2. 별표 1년에 여러 번 비슷한 패턴으로 반복된다 별표 특히 환절기마다 또 시작이네 하는 느낌이 들 정도로 반복. 3. 별표 기침이 멈췄다 다시 별표 완전히 낫기보다는 조금 좋아졌다가 다시 심해지는 식. 이 정도라면 단순 감기보다는 기관지 과민, 천식, 위산 역류, 상기도 기침 증후군, 코 뒤로 넘어가는 콧물 같은 만성 기침의 원인을 의심해 봐야 합니다. 만성 기침의 또 다른 힌트는 별표 시간대 별표입니다. 밤에 누우면 더 심해진다. 새벽에 기침 때문에 자꾸 깬다. 아침에 일어나자마자 가래를 뱉느라 한참 기침을 한다. 이런 패턴은 천식, 기관지 과민, 위산 역류, 코 뒤로 넘어가는 콧물 등이 흔한 원인입니다. 특히 숨이 약간 차면서 쌕쌕거리는 느낌이 같이 있다면 단순 감기보다는 천식이나 기도 과민 상태를 꼭 의심해 봐야 합니다. 밤 새벽에 수면을 방해할 정도의 기침이 3주 이상 계속된다면 병원 진료를 미루지 마세요. 다음은 별표 호흡 곤란 신호 별표입니다. 계단을 조금만 올라가도 숨이 차면서 기침이 난다. 숨을 들이쉴 때 또는 내쉴 때 휘파람 소리 같은 쌕쌕거림이 난다. 가슴이 답답하고 조이는 느낌이 자주 있다. 이런 증상이 기침과 함께 있다면 단순 감기라기보다 별표 천식, 만성기관지염, COPD, 만성 폐쇄성 폐질환, 별표 같은 질환을 의심해야 합니다. 특히 흡연자거나 과거에 담배를 오래 피웠던 분들은 더 주의가 필요해요. 이 경우에는 단순 기침약으로 버티지 말고 호흡기내과나 알레르기내과에서 폐 기능 검사 등을 받아보는 게 좋습니다. 다음 경우에는 만성 기침 여부를 떠나서 별표 빨리 병원에 가야 하는 위험 신호 별표입니다. 1. 기침과 함께 별표 피가 섞여 나온다 별표 2.
이유 없이 별표 체중이 빠지고 식욕이 떨어진다 별표. 3. 별표 고열 38도 이상 별표 2, 3일 이상 계속되면서 기침이 심하다. 4. 숨이 차서 별표 평소 하던 활동을 못할 정도 별표다. 5. 별표 가슴 통증 별표 2 기침할 때마다 심하게 느껴진다. 이런 증상은 폐렴, 폐결핵, 폐암, 심장질환 등과 관련될 수 있어서 좀 더 지켜볼까 하고 미루지 말고 바로 진료를 보시는 게 안전합니다. 만성 기침의 대표적인 원인은 크게 4가지로 많이 이야기합니다. 1. 별표 상기도 기침 증후군 별표. 비염 축농증 때문에 콧물이 목 뒤로 넘어가면서 계속 기침이 나는 경우. 2. 별표 천식 또는 기도 과민 별표. 기관지가 예민해서 찬 공기, 먼지, 운동, 감기 후에 쉽게 기침이 심해지는 경우. 3. 별표 위식도 역류성 식도염 별표. 위산이 식도로 올라오면서 목과 기도를 자극해 마른 기침을 유발. 4. 별표 만성 기관지염 흡연 관련 질환 별표. 오랜 흡연, 미세먼지, 직업적 노출 등으로 기관지가 상해 있는 상태. 이 4가지는 각각 치료와 관리 방법이 다르기 때문에 만성 기침이 의심되면 원인을 찾는 검사가 중요합니다. 만성 기침이 의심되거나 감기 후 기침이 오래갈 때 도움이 되는 생활 습관을 정리해 볼게요. 1. 별표 실내 습도 40에서 60% 유지 별표. 가습기, 젖은 수건, 실내 공기 건조하지 않게 관리. 2. 별표 미세먼지 찬 공기 피하기 별표. 환절기 외출 시 마스크 착용, 찬 공기 갑자기 들이마시지 않기. 3. 별표 카페인 탄산 자식 줄이기 별표. 위산 역류가 의심된다면 특히 저녁 늦게 과식 자극적인 음식 피하기. 4. 별표 금연, 간접 흡연 피하기 별표. 흡연은 만성 기침의 가장 흔한 악화 요인 중 하나. 5. 별표 물을 자주 조금씩 마시기 별표. 목 점막을 촉촉하게 유지해 기침 자극 줄이기. 이런 기본 관리만 잘해도 기침 강도와 빈도를 줄이는데 도움이 될 수 있습니다. 정리해 보겠습니다. 감기처럼 시작했지만 별표 3주가 지나도 기침이 전혀 줄지 않는다 별표 병원 권장. 기침이 별표 8주 이상 별표 이어진다 만성 기침으로 보고 원인 검사 필요. 밤의 새벽 기침, 숨참, 쌕쌕거림, 피 섞인 가래, 체중 감소, 고열이 있다 지체 말고 진료. 반대로 감기 증상과 함께 시작해서 1, 2주 사이에 점점 좋아지고 수면을 방해할 정도는 아니라면 조금 더 지켜볼 수 있습니다. 기침은 원인이 중요합니다. 약으로 잠깐 눌러두기보다는 왜 반복되는지 한 번쯤은 점검 받아보세요. 환절기마다 고생하는 기침 가래, 이번에는 그냥 넘기지 말고 몸의 신호를 한 번 더 살펴보셨으면 합니다.